ޝޭޚް ބިން ބާޒް ރަޙިމަހުﷲ ބަޔާން ކުރެއްވި އައްތަޙިއްޔާތުގެ ކަންތައް ކުރަންވާނެ ގޮތް. ވާޖިބަށް ފަހުގަ ބަޔާން ކުރެއްވި އައްތަޙިއްޔާތުގެ ކަންތައް ކުރަންވާނެ ގޮތް. މިހާރު އައްތަޙިއްޔާތު މިތާގަ މި ބަޔާންވެގެން އަންނަނީ ފަހު އައްތަޙިއްޔާތު. އައްތަޙިއްޔާތުގެ ބައިވަރު ޞީޣާތަކެއް ހުރޭ. އިނގޭ؟ އައްތަޙިއްޔާތުގެ ބައިވަރު ޞީޣާތައް ބައިވަރު ގޮތްތަކަށް ހުރޭ. އެކަމް މިތާގަ ބަޔާންވެގެން މިދަނީ ޢިލްމުވެރިން ވިދާޅުވަނީ އިބްނު މަސްޢޫދު ރަޟިޔަﷲ ޢަންހުގެ ފަރާތުން އައިސްފައިވާ ޞީޣާއަކީ އެއީ އައްތަޙިއްޔާތުގެ އެންމެ ޞައްޙަ ޞީޣާއެއް. އެހެންވީމަ، މިތާގަ ޝޭޚް ބިން ބާޒް ރަޙިމަހުﷲ ބަޔާން ކުރައްވާފަ މި ވަނީ، މި އިޚްތިޔާރުކޮށްފަ މި ވަނީ، މި ޢަބްދުﷲ ބިން މަސްޢޫދުގެ ފަރާތުން ސާބިތުވާ އައްތަޙިއްޔާތު. التحيات لله والصلوات والطيبات، السلام عليك أيها النبي ورحمة الله وبركاته، السلام علينا وعلى عباد الله الصالحين، أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله. މިސާލަކަށް ބައެއް ޞީޣާތަކަށް ކުރިން النبي الأمي. އެއްވެސް ޞީޣާއެއްގެ ނެތް އައިސްއެއް النبي الأمي. އެކަމަކު އަޅުގަނޑުމެން މި ކުރިން ޖަމީލް ދީދީ ރަޙިމަހުﷲ ބަޔާން ކުރައްވާފަ މި ނަމާދު ފޮތުގަ އޮންނަ ޞީޣާއެއްގަ النبي الأمي އޮންނާތީ ވަރަށް ގިނަ މީހުން އެ ޞީޣާއިން އައްތަޙިއްޔާތު ދަސްކޮށްގެން ކިޔާ. އެހެންނަމަވެސް ވާރިދުވެގެންވާ ޞީޣާތަކުގެ ތެރޭގަ މި ލަފްޒު މިގޮތަށް ސާބިތުވެފަ ނެތީމަ ބޮޑަށް ރަނގަޅީ ވާރިދުވެގެންވާ ޞީޣާއަކަށް ޢަމަލު ކުރުން. އެމަ މި ވާރިދުވެގެންވާ ޞީޣާތަކުގަ އައިސް ހުރީ، أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله. ދެން އެއަށްފަހުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްޗަށް ޞަލަވާތް ކިޔެވުން، اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم في العالمين إنك حميد مجيد. މި ޞަލަވާތް ކިޔުމުގެ ހުންނާނެ ބައިވަރު ޞީޣާތައް. އިނގޭ؟ ބައިވަރު ޞީޣާތައް ހުންނާނެ. އެހެންވީމަ މީގަ ބޮޑަށް ރަނގަޅީ ހަމަ މި ހަމަ ވާރިދުވެގެންވާ ޞީޣާތަކުގެ ތެރެއިން ކޮންމެސް އެއް ޞީޣާއެއް ނޫނީ ދެ ޞީޣާއެއް ގާބިލުކަން ހުންނަ މީހަކު ވެއްޖިއްޔާ، އެކި ނަމާދުތަކުގެ އެކި ތަންތަން ދަސްކޮށްގެން ކިޔަސް މައްސަލައެއް ނެތް. އެކަމަކު ބޮޑަށް ދާންވާނީ ވާރިދުވެގެންވާ ޞީޣާތަކުގެ ތެރެއިން ޞީޣާއަކަށް. މިހާރު އައްތަޙިއްޔާތުގަ މި ޝޭޚު ރަޙިމަހުﷲ ބަޔާން ކުރައްވަން މި ބޭނުންވަނީ ތަރުތީބެއް. އިނގޭ ހުރިހާ ދަރިވެސް މީތި ވަރަށް ރަނގަޅަށް ދެނެގަންނަން. އެންމެ ފުރަތަމަ މި އިންނަނީ އައްތަޙިއްޔާތު އައިސް ދެން އަޅުގަނޑުމެން މި ދެންނެވި ހިސާބު، أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله، އެއީ ފުރަތަމަ އައްތަޙިއްޔާތު. ވަރަށް ފުރަތަމަ އައްތަޙިއްޔާތު ފުދޭނެ މި މިންވަރު ކީމަ. ފުރަތަމަ އައްތަޙިއްޔާތުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްޗަށް ޞަލަވާތް ކިޔުމަކީ ރޭގަވެސް އަޅުގަނޑުމެން ދަރުސުގަ ދެންނެވި ފަދައިން އެއީ ސުންނަތެއް، ސުންނަތެއް. އެކަމަކު އަޅުގަނޑުމެން ރޭގަ ދަރުސުގަ ބަޔާން ކޮށްދީފަ ވާނެ އައްތަޙިއްޔާތުގަ، ފަހު އައްތަޙިއްޔާތުގަ އައްތަޙިއްޔާތު ކިޔުމާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްޗަށް ޞަލަވާތް ކިޔުމަކީ ވެސް އެ ރުކުނެއްކަން. އެ ފަހު އައްތަޙިއްޔާތުގެ ރުކުނެއް. އެކަމަކު ފުރަތަމަ އައްތަޙިއްޔާތުގައި، ފުރަތަމަ އައްތަޙިއްޔާތުގެ ޞަލަވާތް ކިޔުމަކީ ސުންނަތެއް. އެކަމަކު އައްތަޙިއްޔާތު ކިޔުމަކީ އެއީ ވާޖިބެއް. އައްތަޙިއްޔާތު ކިޔުމަކީ ވާޖިބެއް، ޞަލަވާތް ކިޔުމަކީ ފުރަތަމަ އައްތަޙިއްޔާތުގަ އެއީ ސުންނަތެއް. އެކަމަކު ފަހު އައްތަޙިއްޔާތުގަ އެއީ ރުކުނެއް. ހަނދާން ބަހައްޓަތި، ފަހު އައްތަޙިއްޔާތުގަ ޞަލަވާތް ކިޔުމަކީ ރުކުނެއް. ދެން މި އިންނަނީ ހަތަރު ކަމަކުން ރައްކާތެރިކަމަށް އެދުން. ހަތަރު ކަމަކުން ރައްކާތެރިކަމަށް އެދުން އެއީ، اللهم إني أعوذ بك من عذاب جهنم ومن عذاب القبر ومن فتنة المحيا والممات ومن شر فتنة المسيح الدجال. މި ހިސާބަށް ބަލަ ހަތަރު ކަމެއް މި އަންނަނީ. މި ހިސާބަށް ކިޔުމަކީ ވާޖިބު. މި ހިސާބަށް މި އައްތަޙިއްޔާތުގަ މި ކޮންމެހެން ފުރިހަމަ ކުރަން ޖެހޭ ބައި. ފުރަތަމަ އައްތަޙިއްޔާތު، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްޗަށް ޞަލަވާތް ކިޔެވުން، އެއަށްފަހުގަ ހަތަރު ކަމަކުން ރައްކާތެރިވުމަށް އެދުން އެއީ، اللهم إني أعوذ بك من عذاب جهنم، މި ނަރަކައިގެ ޢަޛާބުން ސަލާމަތްކޮށްދެވުމަށާ، ޤަބުރުގެ ޢަޛާބުން ސަލާމަތްކޮށްދެވުމަށާ، ދުނިޔެ އާޚިރަތުގެ فتنة المحيا والممات، މަރުވުމުގެ ކުރިން ދިމާވާ މަރުގެ ސަކަރާތުންނާ، މި މަރުވުމަށް ފަހުގަ ދިމާވާ ފިތުނަތަކުން ސަލާމަތްކޮށްދެވުމަށާ، އަދި ދައްޖާލުގެ ފިތުނައިން ސަލާމަތްކޮށްދެވުން، މި ހަތަރު ކަމަށް. މިހާ ހިސާބަށް މި ދުޢާ ކުރުމަށްފަހުގަ ދެން އަންނަނީ އިޚްތިޔާރު. އިޚްތިޔާރު މާނަޔަކީ އޭނަ ބޭނުން ކަމަށް ވަންޏާމު، ދެން އިޚްތިޔާރު ބޭނުން މިންވަރަކަށް ވާރިދުވެގެންވާ ދުޢާތަކުގެ ތެރެއިން ދުޢާއެއް އިޚްތިޔާރުކޮށްގެން ކުރަންވީ. އެއީ ސުންނަތެއް. ދެން މި އިތުރުވާ ދުޢާތައް ކުރުމަކީ އެއީ ސުންނަތެއް. މިސާލަކަށް، اللهم أعني على ذكرك وشكرك وحسن عبادتك. اللهم إني ظلمت نفسي ظلما كثيرا ولا يغفر الذنوب إلا أنت فاغفر لي مغفرة من عندك وارحمني إنك أنت الغفور الرحيم. އަދި މިނޫނަސް އައްތަޙިއްޔާތުގެ ކިޔުމަށް ވާރިދުވެގެންވާ ދުޢާތަކުގެ ތެރެއިން އިޚްތިޔާރުކޮށްގެން ބޭނުން ވަރަކަށް ކުރުމަކީ އެއީ ސުންނަތެއް. މި ހަތަރު ކަމުން ރައްކާތެރިކަމަށް އެދުމަށް ފަހުގަ ދެން އިތުރަށް ދުޢާ ކުރުމަކީ އެއީ ސުންނަތެއް. އައްތަޙިއްޔާތުގެ ތަފްޞީލް އަޅުގަނޑުމެން ވާނެ މި ފޮތުގެ، އަނެއް ނަމާދުގެ ފިޤުހު ފޮތުގަ ހުންނާނެ ވަރަށް ތަފްޞީލުކޮށް މި ދުޢާތަކުގެ މާނަޔާ އެއްކޮށް ބަޔާންކޮށްދީފަ. އެމަ އިތުރު ޝަރަޙަޔަކަށް އަޅުގަނޑުމެން ވަގުތު މިރޭގަ ނޯންނާތީ ނުދާނެ. އެކަމަކު ހަމަ ބޭނުންވާ ބޭފުޅަކު ހަމަ މި ޝަރަޙައިގަ ކިޔާލީމަ އިރާދަކުރެއްވިއްޔާ ރަނގަޅު މަޢުލޫމާތު ލިބިގެންދާނެ.